สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้จิถ่ายภาพบรรยากาศการตกแต่ง หรือว่าเอาต้นคริสต์มาสออกมาตกแต่ง ปีนี้ก็ครบรอบวนเวียนมาอีกแล้วพ่อแม่พี่น้องเอ้ย ปีหนึ่งผ่านไปไวขนาด ปีหนึ่งนี่บ่มีอิหยังเลย แป๊บๆเดียว ข้อยก็คือว่าหาก็เก็บต้นคริสต์มาสผ่านไป มันบ่กี่เดือนว่าซั่นซะ ปีนี้ได้เอาออกมาอีกแล้ว แต่ว่าปีนี้ก็ถือว่าโชคดีเนาะ เพราะว่าหยัง เพราะว่าได้ถ่ายภาพบรรยากาศเอามาให้พี่น้องได้เบิ่งกัน เพราะว่าหยัง แต่ละปีหั้นนะ มาฮอดบ้านเทื่อใดเซอร์ไพรส์ เซอร์ไพรส์ เพราะว่าหยัง ลูกสาวเอาออกมา เอาออกมาติดตั้ง แล้วก็เวลาพ่อแม่บ่อยู่หั้นนะ ลูกสาวเอาออกมาติดตั้งเอง แล้วก็มาตกแต่ง บ่ทันได้ถ่ายซ้ำว่าซั่นซะ ปีนี้ลูกสาวบ่ได้อยู่นำเนาะ ข้อยก็เลยได้เอาออกมาติดตั้งเอง ผัวติดตั้งให้ ผัวเอาออกมาตั้งให้ แล้วก็ข้อยจะเป็นคนแบบว่ามาจัดตกแต่งก้านมัน หรือว่ากิ่งมันพี่น้อง อันต้นนี้ข้อยซื้อมาก็ประมาณเกือบ 100 นี่แหละเนาะ ข้อยก็จำบ่ได้ละ แต่ว่าข้อยก็ลงคลิปไปว่าราคาเท่าใด อันข้อยไปเห็นเวลาเขาเจ้าตกแต่ง หรือว่าเขาเจ้าวางขายอยู่ร้านหั้นนะพี่น้อง ข้อยก็จะซื้อมาแบบนี้เลย เพราะว่าหยัง อันเฮาแค่มาเสียบไฟเนาะ มาเสียบไฟแล้วก็มาตกแต่ง แล้วก็มันก็สามารถใช้งานได้เลยหั้นนะ แต่ว่าอันบางต้นเนาะ ราคาก็ถูกแด่จั่งซี้นะ ราคาถูก ราคามันก็มีหลากหลายต้นเนาะ มีต้นน้อยต้นใหญ่ แล้วก็ราคามันก็ค่อนข้างจะแตกต่างกัน แต่ว่าข้อยนี่ไปเห็นต้นนี้แล้วมักต้นนี้ เพราะว่ามันเป็นแบบว่ามีไฟหั้นนะ หลังจากเฮาตกแต่งแล้วเฮาก็เปิดแล้วมันก็ใช้งานได้เลย อันบางต้นก็ต้องได้ซื้อไฟแยกจั่งซี้นะเนาะ ข้อยก็เลยซื้อแบบว่าอันที่แบบว่ามีไฟเลย เพราะว่าเฮาเปิดมาแล้วมันก็ค่อนข้างจะมีหลากหลายสีสัน หลากหลายอันแสงไฟว่าซั่นซะ ราคามันก็ค่อนข้างก็คล้ายๆกับ 3,000 กว่าบ้านเฮาพู้นแหละพ่อแม่พี่น้อง แต่ว่ามันก็โอเคเนาะ เพราะว่าอันไปจับเบิ่งแล้วทั้งอันต้นมัน หรือว่าทั้งก้านกิ่งใบนะพี่น้อง มันค่อนข้างจะแบบว่า มันก็สมกับราคาหั้นแหละเนาะ ว่าซั่นซะ แล้วก็ปีนี้ก็ได้เอาออกมาตกแต่งกับลูกชาย ผัวก็เป็นคนติดตั้ง เห็นผัวบ่แวบๆ ยืนอยู่มุมเด้ ผัวก็บ่ยอมเข้ากล้อง อันบอกว่ามาเข้ากล้องซอยกัน มาตกแต่งซอยกัน บ่ บ่ ผัวข้อยนี่เป็นคนค่อนข้างขี้อายพี่น้อง เรื่องเข้ากล้องนี่ลาวจิบ่กล้าเข้าเลยล่ะ คันเข้านี่ก็หน้าตาก็ค่อนข้างจะเปลี่ยนสีหน่อยนึง เป็นคนขี้อายว่าซั่นซะ เพราะฉะนั้นแล้วก็มื้อนี้ก็เข้ากล้องกันแต่สองแม่ลูกนี่ล่ะพี่น้อง ค่อนข้างจะอันวุ่นวายสับสนหน่อยนึง ลูกชายนี่ก็ตื่นเต้นขนาดใด มื้อใดก็บอกว่า ปานใดจิตั้งต้นคริสต์มาส ปานใดจิตั้งต้นคริสต์มาส ถามทุกมื้อ ลูกชายนี่ก็ได้ อันมื้อนี้ก็ได้แนวแปลกใหม่มาพี่น้อง ได้มาสองกล่อง อันก็เคยถ่ายลงคลิปไปแล้วเนาะ อันซื้อมาเพื่อว่าจิมาตกแต่งแบบว่าอัน ให้มันมีสีสันจักหน่อยหั้นนะ ว่าซั่นซะ มื้อนี้ก็บ่ได้ตกแต่งแบบว่าพิถีพิถันหลายพ่อแม่พี่น้อง เอาสิ่งที่แบบว่าเฮามีในบ้านว่าซั่นซะ แล้วก็อีกอย่างเนาะ อันลูกชายหั้นนะ อันบ่ฮู้ว่าคิดจั่งใดเนาะ ให้แม่ไปห้อยของเล่นเพิ่นหั้นนะพี่น้อง บางคนก็อาจจะแบบว่าเบิ่งแล้วก็ ฮึ คือเอาของเล่นมาห้อย เพราะว่าลูกชายนี่บอกตั้งแต่ตอนอันยังบ่ตั้งต้นแล้วว่า อันเครื่องเล่นนี่นะสามารถห้อยได้บ่ ลูกชายบอกเอง ลูกชายแล้วก็ถามเนาะพี่น้อง บอกว่าเครื่องเล่นนั่นนะสามารถห้อยได้บ่ ถ้าหากห้อยได้แล้ว อันมันห้อยได้หั้นนะ ให้แม่หั้นนะเนาะ เอาอันฝ้ายหรือว่าเอาอิหยังหั้นนะ ไปอัน ประมาณว่าอิหยังเกาะ ไปห้อยแล้วก็เอามาห้อยให้ได้บ่ ข้อยก็เลยลองเบิ่งเนาะพี่น้อง เห็นบ่ สังเกตแต่ละอันที่แบบว่าข้อยเอามาประดงประดับประดาเนาะ เอามาแต่อันโรงเรียนลูกชายแด่ ลูกชายก็เป็นค่อนข้างเป็นคนที่แบบว่า ค่อนข้างจะเก็บของที่แบบว่าผู้อื่นเอาให้เนาะ มาจากโรงเรียนแด่ แล้วก็ตุ๊กตาที่เห็นวางอยู่หั้นก็เป็นตุ๊กตาที่แบบว่าอันครอบครัวเฮาไปเห็น ไปเล่นเมืองลาว ไปเล่นเมืองไทย พ่อแม่พี่น้อง ได้มาจากเครื่องบินเอมิเรตส์เนาะ เขาเจ้าเอาให้ แต่ว่าได้มาหลายตัวอยู่ แต่ว่าลืมอยู่อัน ลืมเวลานั่งรถเมล์มาจากสนามบินของอันสเปน พี่น้องเอ้ย ลืมบักหลายๆตัว เสียดายเนาะ เสียดายเอามาใส่ต้นคริสต์มาสให้ลูกชาย แล้วก็สิสังเกตเนาะ มีของลงของเล่น แล้วก็ของที่แบบว่าลูกชายไปเที่ยวจั่งซี้นะเนาะ แบบลูกชายมักก็ซื้อมาจั่งซี้นะ สังเกตเห็นบ่ มีแต่ของเล่นเด้ การตกแต่งต้นคริสต์มาสของข้อยนี่ค่อนข้างจะแตกต่างจากบ้านอื่นเนาะ แต่ก็บ่เป็นหยัง เอาความสุขของลูกเป็นหลักว่าซั่นซะ ลูกมักแบบใดเฮาก็ตกแต่งให้แบบนั้น เพราะว่าเฮือนเฮามีเด็กน้อยพี่น้อง เฮาสิตกแต่งแบบอันนั้นก็บ่ได้ แล้วก็เอารูปลูกชายมานำ ลูกชายนี่ อันรูปลูกชายนี่ก็เป็นรูปที่แบบว่าอันเอามาแต่โรงเรียนเนาะ ธรรมดานี่ข้อยก็จะบ่ใส่แบบว่าอันเป็นโต เ เป็นโตหรือว่าเป็นธงคริสต์มาสได้ เพราะว่าผัวข้อยนี่นะพี่น้อง เพิ่นเป็นคนบากเนาะ เพิ่นบ่ได้แบบว่าเป็นคนแบบ เป็นฝรั่งอยู่ แต่ว่ากะทางโซนนี้เป็นคนแบบว่าเป็นคนบากว่าซั่นซะ แล้วก็การตกแต่งนี่ก็ค่อนข้างจะแตกต่างเนาะ มันบ่แม่นซานตาคลอสพ่อแม่พี่น้อง มันจะฮ้องว่าอันอิหยังเกาะ Orange Shadow แล้วก็การแต่งโตแต่งกายนี่ก็ค่อนข้างจะแตกต่างกันว่าซั่นซะ คือตุ๊กตาสีแดงอันสีดำที่แบบตั้งอยู่โต๊ะหั่นแหละพ่อแม่พี่น้อง ทางนี้เขาเจ้าจะบ่ฮ้องว่าอันซานตาคลอสได้ มันค่อนข้างจะแตกต่างจากโซนยุโรปว่าซั่นซะ แล้วก็จะตกแต่งสไตล์แบบว่ามีอันใดก็เอามาตกแต่ง แล้วก็เอารูปลูกชายกับรูปลูกสาวตอนยังน้อยเอามาแปะใส่นำ ลูกชายบอกว่าอันเอื้อยบ่ได้อยู่นำ แต่ว่าก็อยากเอามาให้อันฮู้ว่ากะมีเอื้อยอยู่หั้นนะ ก็เลยเอารูปลูกสาวมาติดแปะอยู่กับรูปลูกชายพ่อแม่พี่น้อง นี่แหละหน้าตาคริสต์มาสของเฮาในมื้อนี้